สบายดีครับพี่น้องท่านผู้ชม ขอต้อนรับพี่น้องเข้าสู่ตลาดนัดโคกระบือ บ้านหงส์ทอง อำเภออาจสามารถ จังหวัดร้อยเอ็ดของเฮาครับ มื้อนี้เป็นวันศุกร์ที่ 12 เดือนพฤษภาคม 2566 ครับ หลังจากที่ฝนตกมา ไปทางใดก็ชุ่มฉ่ำนะครับ มาถามทางอาจสามารถก็ เพิ่นได้อึ่งบ่ล่ะ เป็นอยู่ในดงเป็นตาอึ่งหลาย ผู้เพิ่นไปไต่เพิ่นก็ได้อยู่ครับ ฤดูเฮากินอาหารตามธรรมชาติ ที่เฮาสิหาอยู่หากิน เอา มื้อนี้งัวคึกคักนะครับ ตลาดนี้ พี่น้องชมบรรยากาศก่อนครับ มีงัวพี่น้องเลือกหลายอยู่ เอา ฟังเสียงโทรศัพท์ไปก่อน เอา สินำเรียนราคางัวให้พี่น้องเบิ่งว่าเป็นจั่งใดในเสาร์นี้ สวัสดีครับ สวัสดีครับ ว่าอันนี้ซื้อแล้ววะนี่ คือว่าเอาลงรถ ฮะ สวัสดีครับ ฮะ เอามาขาย เอามาขาย บ่ลงรถติ บ่ครับ งัวแต่งดังใหม่ครับ โอ้ งัวแต่งดังใหม่ อยากได้จักบาทล่ะลูก 22,000 ครับ 22,000 ว่ะ ก็ตัวใหญ่ตัวนี้ ตัวใหญ่นะครับ เออ ต่อรองได้อีก ต่อรองได้ครับ ว้าย มันตัวใหญ่อยู่ดิ 22,000 ต่อรองได้ สายขุนสายเนื้อครับ ครับ งัวมาจากไสล่ะ งัวอาจสามารถนี่ครับ เป็นตาซื้ออยู่ ใหญ่อยู่ เออ 22,000 ครับผม ใหญ่ ตัวใหญ่รับส่งเพิ่นบ่ ส่ง 100 โลนี่นะครับ เออ ส่ง 100 โล เอา พี่น้องสนใจครับ ครับ งัวเนื้องัว ฝากเบอร์โทรได้ครับ พี่น้องอยากได้ 063 063 493 493 2901 ค่ะ 2901 ห้อยหยัง ห้อยแอวครับ ห้อยแอว ครับผม ลูกหล่อนำ คุณนายก็สวย สวัสดีครับ ไปตลาดเด้อ มันหมาน ครับ โอ้ย แม่นหยังดื้อเด้อนี่ เอา หวัดดีครับ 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 แม่นหยังกะดื้อบ่ดื้อ ได้ยินว่าดื้อบ่ดื้อแม่นหยัง สวัสดีครับ หวัดดีครับ เพิ่นว่ารับประกันมันดื้อบ่ ฮะ คือสิว่าสั่งถกสั่งถอนก็ได้ว่าซั่นน่ะ คนกับงัวได้ดื้อกว่ากัน คนกับงัว เออ อ๋อครับ ท่านนายก ครับผม ว่าฝากแน่เนี่ย ครับ ครับ ขอบ โอเค ขอบคุณครับ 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 เอาไว้เดี๋ยวด้านทหาร อันนี้ของเจ้าคือกันติห้อยได้นี่ สองตัว สามใบเถา ตัวนี้อัน ตัวน้อยก็หมู่อยากได้จักบาท ฮะ ตัวเทิงรถเอาก่อน ตัวละ 20,000 ครับ โตทุกตัว 20,000 มีสองตัวครับ เกต กับเกนี่ ครับ ตัวนี้หมื่นเท่าไหร่ 14,000 แถมบักเห็บนั่น บักเห็บ เออ 14,000 เอาแล้วครับท่าน เอาลงมา เอาละ สุดยอด ย้วยๆ เลย เสียเจ้าของบาดเนี่ย เอา ฮู้ไผดื้อกว่ากัน เจ้าของงัวกับงัว สามสาวครับ มองสิได้เท่าไหร่ก็ขายซะตัว ครับ ว่าแต่ได้กำไร 500 ก็เอา เจ้างัวมาบ่าหมื่น เอามา โอ้ เดี๋ยวนี้ 14,000 สูงร้อย สูง 420 ตัวนี้ละตัวละ 20,000 แม่สาว 20,000 ทั้งสองตัว เพราะว่ามันมีเคียงแต่ที่ บ่ได้ เออ เออ ย่อง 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 มันเรียนแบบจะแหกกว่าเด็ก เครื่องดำ มันสงบจิตสงบใจเว้ย รื่องดำ เอาต่อรองกันดูก่อน จะสิมาขอเบอร์โทรใหม่ สวัสดีอ่ะ งัวไผมื้อนี้นอนละเลี้ยงลายอยู่นี่ อ๋อ มีแต่สายเนื้อสายขุนเลย ว้าย มีแต่งัวเนี่ย บ่มีคนขายบัด หวัดดีครับ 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 เอา อ้อย หวัดดี อันนี้เจ้าของงัวไปใส่กัน เอามายืนโชว์ ใส่ของเอา อ้อย เท่าไหร่เนี่ย 32,000 ต่อได้ ลูกผู้ครับ แม่ผสมอีกไปเอา อ้อย ท้องว่างครับ สูง ฮะ เดี๋ยว เอาแม่นี่ โคมนี่ก่อน 32,000 ครับ สูง 130 บวก ลูกผู้ เอา อ้อย พ่อใดนี่ ลูกมันน่ะ รับประกันตำหนิ ขาถกขาถอนบ่มี ขาถอนบ่มีหมด สุดยอด บ่มี รับประกันหมด ต่อรองได้อีก 32,000 ครับ ไถผ่านโคมได้อีก มา นี่แม่น แม่นี่เท่าไหร่นี่ 35,000 35,000 ผสมไป บ่ ท้องว่าง ท้องว่าง โอ้ สูง 140 บวกพุ้นเด้นี่เนาะ สูง 150 พุ้น 30 เท่าไหร่ก็บ่หัน 35,000 ต่อรองได้ รับประกันตำหนิทุกอย่าง รับประกันตำหนิ เครื่องดำ ครับ สุดยอด ข่าวดีครับ ยาวดีอยู่ แข้งขาก็ดี ไอ้ลูกมันยาว มันห่างลูก ลูกหนึ่ง โคมได้อีกวัน สวัสดีครับ ใส่ลูกมันน่ะ ตัวแดงบ่ โอ้ แม่นี่ก็สีได้อยู่นี่ เครื่องดำอีก นี่ลูกผู้ ฮะ นี่ใบทับ ได้เดือนกว่าแล้ว เนี่ย พ่อใด นี่ครับ ของ ปีนทางพี่กันนะ มันจักตัวใหญ่ แชมเปี้ยนอีสาน ไอ้ดัง ไอ้ตังเกาหลีบ่เนี่ย ดังเกาหลี ไอ้ดังเกาหลี โอ้ เถอะเลย ผสมมื้อใดก็ได้เอา ผสมวันที่ 6 เมษา ผสม 6 เมษา เมษา พฤษภา ครับ มื้อนี้วันที่ ครับ 12 งัวตัวนี้ปีละลูกพร้อม ฮะ งัวตัวนี้ปีละลูก อันนี้ไทยกลางเนาะ ครับ ปีละลูก สูง 103 103 บวกแน่ รับประกันตำหนิทุกแนว ครับ เล็บก็งามอยู่ครับ แม่ลูก ลูกผู้คือกัน เปิดไปเท่าไหร่ก็เอาไอ้นี่ 32,000 32,000 สีแดงดี ครบเครื่องวะนี่ ครับ ตัวใดอีกเอา ตัวนั้น ตัวนี้แม่ห้างลูกมัน ห้างลูก แยกลูก ขายลูกออกมาก่อน โอ้ สูง 130 บวกครับ แม่นี่ ครับ แม่นี่ 20,000 20,000 ถ้วน ครับ เปิดไว้ 20,000 ต่อรองได้ทุกโต มันได้ลูกจักโตละเอาอ้อย ฮะ ได้ลูกสองโต สองโต ตัวที่สามคันผสมกับตัวที่สามมันบ่ เครื่องดำ ห้วย ห้วย รับส่งจักโล โอ้ มันส่ง เอา ได้บ่ เอาซ้ำเสียได้บ่ กำไรมันหน่อย เออ บ่ได้กะ เดี๋ยว ใกล้ๆ นี่ เดี๋ยวใกล้นี่ละ เอา ส่งไกลส่งบ่ได้หรอก ส่งแต่บ่ส่งฟรีแหม ส่งได้อยู่ ส่งได้อยู่ พอมัน ส่งได้ กำไรงัวฮ้องพานซุมื้อมันแทบสิบ่มีฮ้องเลย ถูกต้อง ถูกต้อง ฮ้องหลายบ่ได้ บ่ได้ขาย ฮ้องหลายก็บ่ได้ขาย แม่น ก็เตรียมตัว มันบ่เทียบ ตำบลหนองขามกับอาจสามารถ ครับ เอาฝากเบอร์โทรเอาไว้ 088 088 788 788 9570 9570 เสี่ยอ้อย ครับ อาจสามารถ หมานๆ ครับ ลูกสาวลูกชายใส่งัวออกมามื้อนี้ แม่ลูกติล่ะ อันนี้ได้เท่าไหร่ลูก 33,000 ตัวนั้นแม่นบ่โตขาวนี่ เออ คืออยู่ 33,000 ลูกไอ้แม่นผสมอยู่ไปล่ะ สูง 130 บวก 33,000 ครับ ลูกสีแดงดี ลูกผู้ 33,000 รับประกันตำหนิทุกอย่างเนาะลูกเนาะ เอา ถ้าพี่น้องสนใจฝากเบอร์โทรให้ลูกชาย 098 098 62 62 77 77 143 ครับผม 143 ห้อยหยังลูก ห้อยอุ้ม เอา อัศมาศเนาะ เอา มันมาเด้อลูกเด้อ ขอย่างก่อน หมู่เถิกๆ นี่งัวไผเนาะ หมู่เถิกๆ นี่ เออ เถิกหลายคักมันงัวเนี่ย เอา ย้ายไปฝั่งนี่มันกันนะบาด ฝั่งนี่ก็งัวเนื้อ พ่อใหญ่สมชาย ครับ สบายดี ครับผม คุณนายครับ สำบายดีครับ จ้า สวัสดีจ้า สวัสดีครับ สวัสดีครับ วัตถุตัวเราเป็นยังไงเราเก็บไป เออ ซื้อหมดเนี่ย คักถึงน้องบ้าน โอ้ หมู่นี่แม่ เบิดใส่ หนึ่ง สอง สาม นี่ สี่ตัวทั้งหมดเลย เออ โตมาก็เจ็ดเดียวไป บ่ได้หยังก็สั่งเอา ลูกข่อยก็สิบ่ว่า สิบ่ให้เลี้ยงบ่ ว่าอยู่ บ่เมื่อยดอก แต่ถ้าอยู่ใกล้สิบอกเด็กน้อยมาเบิ่งให้อยู่ดอก แต่ว่ามันมาบ่ได้ พี่เตี้ย โอ้ มันเป็นลูกน้องเจ้าที่เลย ว่าพ่อให้ข่อยตายว่า มันแต่ว่าท่านว่ามันให้ข่อย ยายสม อันทางนี้งัวไผนี่ สบายดี ครับ สวัสดีครับผม งัวลูกชายตินี่ ครับผม เริ่มจากตัวใด ตัวนี้ครับ แม่นเบิดเลยครับ แม่น ผมเป็นลูกแม่นำพาไหมครับ โอ้ โอ้ ตัวนี้ แม่เดียว เดียว ผสมไปลูก ผสมกันนั่นครับ เพิ่งเป็นสัตว์ บักพ่อท่าน โอ้ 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 ได้จัก 4-5 มื้อแล้วครับ หางขาวซ้ำมาตัวนี้ หางขาวหางมา จะได้เท่าไหร่ลูกนี่ เออ ได้ 29,500 ครับ 29,500 29,500 หมู่นี่เด้แม่นี่ สองตัวนี้ตัวละ 26,500 ครับ 26 ผสมจักตัวไปนี่ สองตัวนี้น่าจะว่างครับ ตัวพุ่นเด้ ตัวพุ่นคู่กันกับตัวนี้นะครับ ตัวไหน สีดำ ราคาเดียวกันครับ ดำเท่าไหร่นี่ สีดำกับราคาเดียวกันครับ 29,500 คือกัน เนี่ย ครับ โอ้ อ่างหลังเลย เงี้ยวอาดาดได้แม่น ราคากับพ่อไปพ่อมาเนาะลูกชาย อันนี้ก็ 29,500 แม่สาวบ่นี่ สาวครับ สาวเลยล่ะนี่ แต่ว่าถ้าซื้อยกได้จังสิได้ แต่ว่าแต่มันก็ 3 ขวบครับ โอ้ คันเอาแต่เล่านี่ก็ 3 ขวบมันเถอะ สูง 130 บวก ทั้งหมดก็อยู่ครับ หมู่บักเถิกทั้งหลายเด้ บักเถิก บักเถิกกันพวก เล่ บักเล่นี่นะ ห้อง 40,000 กว่าครับ สี่กว่าเท่าไหร่ ถ้าอยากได้ 46 46 46 มันได้จักโลละตอนนี้ คันห้าเขาไป เขาว่าซ้ำเนี่ย หมู่ไปเขามันขุน ถ้าสี่ อันนี้มันอาจจะขุนมาแน่แล้วครับ โอ้ เขาตีไว้ประมาณ 400 โล เขาตีไว้ประมาณนี้ครับ เฮาก็ซื้อแบบยืนขายเอา บ่ได้สั่งโลมา เฮาก็ ครับ ขาย ครับผม ที่ได้ตาลายเสียแหละ เพราะว่าหมู่นี่เขาพยายามขุนเขาสหกรณ์โคนม ไอ้โคหยังก็โคเนื้อ อันมุกดาหารนั่น โคนเนื้อคำเหรอ ครับ มันมีหนองสูงกับโคนเนื้อคำ เออ หนองสูงนั่น หนองสูง ครับ หนองสูงเขาเป็นโคนเนื้อคำ หมู่นั่นเด้อล่ะ หมู่นั่น หมู่นั่นไร่ละ 37 ครับ เออ 37 แต่มันไม่ คันเป็นตัวว่าคันยกอีกต่างหากกันบ่ ครับ ตัวก็ต่างหากเลยครับ เขาซื้อ ผมซื้อยกมาแล้วครับ โอ้ 37,000 ครับมึง เนาะ เงิน ราคางัวก็จะมันลงหลายอยู่ครับ ตัวละ 37,000 ครับ ต่อรองได้ทุกตัวเด้อลูกชาย ต่อรองได้ทุกตัว ฝากเบอร์โทรได้ละ 0 เบอร์โทรแม่ลำพา 085 ครับ 085 152 152 7170 ครับ 7170 อ้าว แม่ลำพา ครับผม มันหมานลูก ได้เหมากันละสี่ตัวนี่ ไปแล้วครับ สี่ตัวนี่ เครื่องเนื้อมันมาเอาแล้ว โอ้ อายุก็ได้ครับ ไป นี่สม งัวเจ้าอยู่เทิงทางพุ่นบ่ วางยืนอยู่กลางนั่นน่ะ สิขายบ่หั่นน่ะ ขาย ขายกะย่างมานำเนี่ย โอ้ ระวังตกรถเด้อหล่าเอ้ย ค่อยๆ ลูก ค่อยๆ คู่นี้ 30,000 ไส ยืนอยู่เนี่ย ยืนน้อยๆ นี่ โอ้ แม่สาวน้อย 30,000 ตัวละ 15,000 คันแยกได้ยายสม ตัวละ 15,000 อ๋อ ตัวละ 15,000 120 กว่าครับ หมู่นี่แม่นบ่ยายสมนี่ แม่นเบิดเนี่ย อีมุมนี่เด้ อีมุม โอ้ย 28 28 ผสมไป ยัง ท้องว่าง 28 เป็นไง อยู่ดีสบาย ครับผม อยู่ดีสบาย แม่นี่ 32 แม่นี่ 32 สูง 140 บวก ตัวแม่นี่ ท้องว่างคือกันบ่ยายสม ครับ ติดบด ติดเครื่อง เครื่องดำ แม่นี่เท่าใดก็แม่นี่ แม่นี่เท่าใดก็ว่าหั่น 28 28 สองตัวนั่น ตัวละ 15,000 สูง 130 บวกครับแม่นี่ แม่นี่ 28 ท้องว่าง 28 ตัวนี้ 25 28 สูง 130 บวก นี่แล้วผมก็บอกไป ไปคืออยากเลี้ยงวัวมันสิเป็นยังไงก็บอกไป นี่สมเศร้าหยังก่อนนี่ 25 25 ห้องสิหลุดได้อีกจักหน่อยทำดี โอ้ย หลุดได้แล้ว ห้องซื่อๆ นี่ 25 เพิ่นก็คือบ่จูงข้ามทางนี่ เจ้าไปรับมาได้เอา เพิ่นเอาอยู่ทางพุ่นละสี่โต เออ งัว 25 แหม น้องคือพ่อวางหนึ่งแหม เฮ้ย โอ้ย โอ้ มากูจะ 30 กว่าบ่ว่ากันได้ดิเนาะ แม่นบ่ซื้อไปเลี้ยงพ่อไว้ ว่างัวถือปานนี่แต่งงานใหม่ งัวถือเนาะ คนไปผูกแขน เอิ้น เอิ้นหมู่เอิ้นพวกไปผูกแขนได้เงินค่างัวคืนอยู่เลย แม่น เนี่ยสมเหมือนไป แต่งงานคู่ขวัญ ไสผู้ใดอีกวัน เหมือนแล้วครับ เออ เอา 093 ครับ 093 1192 1192 556 556 ไงสมชาย ร้อยเอ็ด นะ ต่อรองกัน 15 ตัวละ 15 ของเราหมดเลยครับ อันนั้นเจ้าได้ขาย แต่เอาขึ้นไปรถไว้ๆ น่ะ ครับ โดดขึ้นไหมครับ โดดขึ้น เออ มันอยากขี่รถเนาะ โดดขึ้น โดดลงจังซี่น่ะ เอา อันนี้เท่าไหร่ก่อน อยาก 20,000 ครับ 20,000 ตัวนี้ก็ 20,000 แม่นครับ สูง 120 บวก นี่ก็ 120 บวก 20,000 ตัวนี้ 14 มาก็ว่าหั่น เอา 13,500 ไป 13,500 ก็ได้ครับ แม่น อยู่บนรถ ต่อรองได้ทุกตัว ฝากเบอร์โทร 088 ครับ 088 318 318 2792 ครับ 2792 ครับ เสียในอัศมาศ ครับผม มันหมานครับ โอ้ งัวเถิกเป็นของไผกัน เอานั่น หัวหน้า งัวหมู่นี่ของไผนี่ คือสายนี่ ว่าหั่น เก้หูมันตัวคุณ ซุมนั่นเพิ่นขายแล้วว่าหั่น สี่โต หมู่ใหญ่คือกัน เออ สายเหนือครับผม แม่น หวานจวด ครับผม สุดยอด กับเบียร์ไปกินหยัง แม่นงัวหมู่น้อยๆ อยู่เทิงรถเป็นของกันใหญ่คำพาบ่ คือบ่ลงรถ ไปเบิ่งกันน่ะ โอ้ หมู่นี่ก็หลายคักอาเอ้ย โอ้ หมู่นี่ลงรถบ่ได้ครับ สุดยอด ของใหญ่คำพาบ่บุญ ยายสมชาย ยายสม ของไผนี่เทิงรถนี่ เพิ่นอยากได้ตัวจักบาทนี่ เสมอกันเลยครับ ตัวเท่าไหร่ก่อน คุณได้ ตัวเท่าไหร่ ทั้งรถ อัน เดี๋ยวค่ะ คุณขาย ผู้ขายก็ได้ อ๋อ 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 ครับ ค่ะ มาขายเพิ่นจ้ะแม่ ถามแต่ราคาก็พอดอก เอิ้น เลี้ยงงัวน้อยไหมคะ อ๋อ เลี้ยงงัวเล็กน้อย เนี่ย ค่ะ ซุมนั่นก็ นั่น อ๋อ นี่มีงัวหลายนะครับ ขายส่วนมากเอาเงินเนื้อมาให้เคียง งัวเคียงนี่เพิ่นซื้อเทื่อละสี่ห้าโตเลย ตลาดนัดโคกระบือบ้านหงส์ทองนะครับ เปิดทุกวันศุกร์นะ พี่น้องนายฮ้อยนายห้างก็ยังมาเบิ่งงัว พี่น้องเขาอยากซื้อไปเลี้ยงมากัน ราคาพอฟังครับ พอไปพอมาอยู่ ว่านอยู่ตลาดบ้านหนองไม้ก็ขายดีอยู่ว่าน มันใจอยู่ตัว มันใจอยู่ติ ก็โยกแล้ว อย่าให้ดูภาพมันๆ นะ เอ้ย บักหล่าห้ามันหนูทั้งคนได้ลูกเอ้ย เบิ่งเด้อ มาชมบรรยากาศไปก่อนครับ เสี่ยครับ สวัสดีครับ ครับ อันนี้อยากได้ลายเท่าไหร่ครับเสี่ย อ๋อ เมีย พี่ ขายแยกคือขายรวม ขายแยกวะนี่ จะได้เท่าไหร่อันนี้ เอาไปตาก อ๋อ มันสิ มันยังพอกำนันเจ้าเบิ่งเอาบัด มันมีทั้งน้อยทั้งใหญ่ เอายกนี่เท่าใด มันตกตัวอยู่ 14 กับ 500 14 500 ทั้งหมดจักตัวนี่ มันมีอยู่ 10 ตัวป่ะ 10 ตัว 14 500 ก็แสน 145,000 เนาะ ครับ นี่แหละอ้วนๆ เนี่ย อ้วนแบบนี้มันก็มีน้อยมีใหญ่ไปแบบนั้น ครับ แต่ตัวน้อยตัวนั้นน่ะมันจะน้อยแต่มันอ้วนดี ครับ อันนี้เป็นงัวไทยกลางหรืองัวไทย ไทยแท้ ๆ ไทยแท้ 100% ไทยขี้แกน ครับ ไทยขี้แกน เนื้อนี่แน่นดีครับพวก ครับ สุดยอดเลย เป็นกิโลหน่อยเดียวก็เต็มนะ ตกตัวละ 14,500 ลดได้บ่นี่ ต่อรองได้บ่ มันก็จะได้ 14 หั่นน่ะปะ เพราะว่ามันซื้อนี่มันก็ ผูกไว้ ตัวพุ่นก็มานำกันตัวขาวหน่อย แม่นครับ โอ้ หม่องนี่แหละ หม่องขา หม่องอันนั้นเนาะ ครับผม ขาหมด ขาหมดนะ ขายหมด แม่น มันขายหมด ขายหมดละมุน ครับ แม่น มาจากไสครับเสี่ย มาจากเชียงใหม่ครับ โอ้ เชียงใหม่ แม่น ครับ ซื้อนี่ซื้ออยู่พุ่น มันซื้อบ่แพงดอก มันค่าขนส่ง มันก็ไกลเนาะ มันก็ไกล สองด่าน ครับ สามด่าน รวมด่านน่ะมันสี่ด่าน เที่ยวมาเที่ยวละเต็มรถเลย แม่นครับ เทื่อละ 30 ตัวพุ่นละรุ่นนี้ โอ้ ตะกี้ผมไปเอาสุโขทัยอยู่ แต่สมัย แม่นครับ เนื้อโลละ บ้านอยู่ไสนี่ เนื้อโลละ 60 บ้านผมแท้ๆ นี่บ่ บ้านพักบ้านหยังไส โอ้ ผมอยู่อุดรนะครับ ผมไป เป็นสนามสิ พุ่นแล้ว หนองตูม พัก พรหมพิราม เอามาหาอ้ายแก๊กเพิ่น ครับ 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 เพิ่นอยู่ไส อ้ายแก๊กเพิ่นเป็นเจ้าของสนามนี่บ่ โอ้ นั่นบ่ ผู้หมวด แม่น ครับ ครับ ผู้หมวดครับ เพิ่นขึ้นไปอยู่ภาคเหนือคือกัน เออ เพิ่นไปอยู่เหนือ เพิ่นเป็นตำรวจอยู่เหนือ เพิ่นก็ย่างขึ้นมา รับส่งทั่วประเทศบ่นี่ คันราคามันได้กันก็ส่งได้ โอ้ เอา ฝากเบอร์โทรหน่อย ห้าพี่น้องอยากได้ 093 ครับ 093 214 ครับ 214 0630 ครับ 0630 เสี่ยหยังครับ ที่ครับ เสี่ยที่จากเนี่ย เชียงใหม่ครับ เชียงใหม่ เอ้า ครับ มันหมานนะอาเด้อ ครับ นี่พี่น้องสนใจครับ เพิ่นรับส่ง เบอร์ใดก่อน 093 214 พอดี พอดีเลยครับ คันเขียงน้อยเขียงใหญ่ก็ว่าพอดี 30 0630 นี่คือบรรยากาศตลาดนัดบ้านหงส์ทอง อำเภออาจสามารถ จังหวัดเลยของเฮาครับ มื้อนี้งัวหลากหลายนะครับ มาจากภาคเหนือก็มีนะครับ เอามาลงมาเป็นรถเลย ยกทั้งหมด เพิ่นบ่แยก เอา คลิปนี้ฝากต้อนพี่น้องไว้ส่ำนี้ ขอให้พี่น้องจงมีความสุข ความเจริญ มั่งมีศรีสุขกันทั่วหน้า สาธุ